夫君，我让生灵涂炭，治国理将不利民。 一派胡言，将钟离文贬为阳贼，将三娘鞭打三万，逐出龙宫，变化凡间，永世为奴。原来是位牧羊女子在此奄奄哭，不知为了何事，待我问来。看天色将晚，我还是赶路要紧。听她如此悲伤，定有万分委屈，岂能不问不问？小娘子，因何在此啼哭？小娘子休要害怕，我乃是进京赴考的秀才，有道是患难相助，乃君子本色。你只管对我言讲，我定然与你分忧解愁。 君子，君子，你看这是什么？ 此乃一群羊啊。 此非人间之羊，此乃金湖隐语的渔鼓。 渔鼓？如此说来，小娘子你 我也并非人间之女。待，公主为难，岂容延误？速速将书信交我。只是小生一介凡夫，如何进得龙宫？ 那洞庭湖畔有座古庙，庙前有棵金橘大树。我这里有明珠一颗，君子以此昭示，便有神将前来接引。 夜明珠？ 此乃寄我父母的信物，君子一路珍重之。 如此，小生即刻启程。 啊，君子！ 公主还有何事？ 君子留下大名，日后有好报答。 父为饥困，何须报答？送书要紧，不问也罢。 君子，多谢君子，多谢君子。 公主，善事保重。 君子大恩，没齿难忘，请受三娘深深一拜。还京朝龙宫。我乃人间秀才，受你家公主之托，前来传递家书，有夜明珠为凭。 上客既来传书，只管大胆，随我入宫去吧。启禀大王夫人，有位人间秀才持书求见。 人间秀才为了何事？ 这是为公主送信而来，并有明珠为凭。 哎呀，太好了，宝贝女儿有信来了，快快带她来见。 快快有请。是。哎呀，有请秀才。 是吗？ 六弟叩见大王夫人。 你是何人？ 朕为代本王的女儿送信到此，想我女儿远嫁金吾，贵为龙宫夫人。你一介文武，怎会与他相识？ 公主却在惊恐，只是不在水府龙宫，而在岸边滩头。 怎么讲？ 寻来家书一封，大王夫人请看。 血书。 慢！ 大王， 大王，大王，你为何不发兵？ 退下，大王，退下。 大王，你怎么不救女儿呢？ 夫人，出兵之时，还需从上计议。这位秀才，感谢你千里传书，少时定有重谢。来呀，将这位秀才带至偏殿稍歇。 是。如此，留你告退。 请。 大王，公主盼救心切，望大王早做主裁。 大王，女儿遭凌辱，你到底救还是不救？ 夫人呐！你还是回店去吧。 哎，嫂嫂快讲，我侄女怎么样了？ 既你侄女血死到此，叔叔请回。 啊，此书何人传来？ 是外省金秀才。 有请秀才，我要面问于他。 有请秀才。 贤弟，不问也罢。 哎。 你就是传书的秀才？ 正是。秀才休怕，此乃封王之弟，贺龙钱塘君是也。 原来是二大王失敬了。 秀才，我侄女在今何模样，是你亲眼所见的吗？好，我讲。好恼也！ 叔叔，你兄长胆小怕事，不敢发兵。 哎呀，却是为何？ 贤弟，贤弟呀！想当初，你抗得天降，欲解僵在千年困锁，直到今日。 哎，兄长如此胆小怕事，待俺先去，有你僵在，俺一人承当。贤弟， 你素练在身，怎能前往？ 这，嘿！有了，大王既有难处，我只得再往金宫转一遭。 好，那就有劳秀才再走上一遭。好，拿纸笔来，待本王写。 不用，这不是说一句一字道不上写上秀才传书到凤林，问讯凤宫王夫人。可怜你那双亲被越绝，越绝家儿归不成。了。此番若非刘秀才亲历传书，只恐小女难以脱难。谨经刘秀才一拜，以表谢意。 谢大官。 刘秀才，请。 请，众位请。 大礼呈上。 是。 言不至理，请秀才收下。 谢大王美意，刘义愧不敢承。 现在不要，快将我的宝贝带上。秀才，此番乃是我出嫁之时，王母娘娘送给我的紫玉凤凰，请秀才笑纳。 多谢夫人赐此宝物，刘义更不敢承。 你一定要收下，一定要收下。 不，不可思议，不可思议呀！ 他这也不要，那也不要，怎么办呢？ 哈哈哈哈！依我看呐，一定是夫人之礼，还是太轻了。来呀！ 呀！ 将封宫之宝献上。 是。 恳请刘秀才笑纳。 不，大王这份厚礼，刘义断然不能受。 哦，刘秀才，却是为何？却是为何？ 大王，当初见公主金后洛阳之苦，观公主求雨，救苍生之意，泣血九江，千里传书，是为君子应尽之礼。本不图什么之宝，受此厚礼，视为一礼，大王谢刘义于不疑也。天下士子，必以师恩同报，等效于刘义也。 秀才如此高风亮节，我也不忍夺其志。传书之恩，只有公主当面拜谢了。夫人，有话三言。 有请公主上殿。有请公主上殿。如此美满仙乐，竟然一口未尽，莫非是妙似龙宫，轻慢本王不成？ 听钱塘君此言，敢是有相抢之意？ 哼，俺秉性耿直，言出如山，人我在身，你我在王。你可知我举手之间，便可翻江倒海。你难道不知我的厉害吗？ 贤弟！ 哼！哈哈哈哈哈哈！秀才，你笑什么？ 想大王跨巨人上吴越，托金锁镇蛟龙，纵有人间豪杰，怎能与大王相比？谁知你竟会婚姻王家归心，岂是英雄之所为？ 这， 想你传书洞庭，无非急于义愤，失去了公主，岂必死而不报，死而也能大王非为君子，实乃小人也。 这个， 那是王室之礼，义士可杀不可辱，若要剑杀，就此起片。 秀才休闹，本王申言了。贤弟，你太鲁莽了。待本王替刘秀才赔礼。 谢大王盛情款待，只因家母体弱多病，留你归心似箭，就此拜别，重返人间。 秀才知晓，思乡心切，本王也不便强留。来呀，仪仗侍候，为刘秀才送行。 是。 留你到此。 君子。 留你心愿已了，不过久留仙境，就此告辞。 君子，君子。 女儿，母亲，君子高风亮节，令人敬佩，容女儿送他一程。去吧。先生，你说啊，你快说呀！ 这水火不平，人难忘啊。你看那芳草萋萋碧树树，枝上软杂相思。长相思，长相思，相思的滋味久儿做了。 是啊，此珠乃女儿珠之中千载挑一，说则晶莹剔透，言则明光璀璨。愿借明珠。花谢问金玉杯。请容我轻轻地拂表中围。你本是冰肌玉骨神仙胎，我岂能顽童磨上不胜杯？一路上你含情脉脉意眷眷，我岂是装聋作哑不识该？何况你受尽折磨才得，我岂曾负情在世当心碎？公主啊，施恩图报非君子，大义当前不可违。自古来，血海联姻难偿，难有叔叔，看你是的。大叔，哎，姐妹们。 哎，三姑，你来这里，大妈治病了？ 大妈的眼睛已经康复了，她呀，就能看见你们漂亮的男儿了。 她还在叫大妈，应该叫婆婆了吧？哎，是啊，你大哥还没回来，我们的三姑娘已经当上好叔公了。 看你是的啊，谢谢，谢谢，谢谢，看你们是的。 三姑， 啊，大妈。 三姑。 大妈。 好姑娘啊。已经家门春意浓，忘却愁容别笑容啊。你好比神仙转世活菩萨，我是前世积德修来功啊。三姑啊，你既经好有玲珑，怪不得哥哥夸你人中龙。 大妈，我哪有你说的这样的好？ 三姑，你真是个好姑娘，你治好了我的眼睛，待我儿归来，让他好好地谢你。 不用，不用。 你留你大哥也真奇怪，为何一去经年，竟连个音信都没有啊？ 大妈放心，留你大哥一定会回来的。 大妈。 叔叔。 老爸。 大妈，你怎么又在发愁呀？ 叔叔，大妈又在想留你大哥呢。 哦，大妈，你那日思夜想的秀才儿子，今天就要回家喽。吧，你又在说笑话了。说起攀亲，这是我那好媳妇啊，还不知在哪里呢？ 大妈，喏， 好啊！ 只要你那看得中，你做亲家公，我做亲家翁。 哎，叔叔，看你是的。 大妈，哎，侄女， 三姑， 侄女，侄女， 三姑， 侄女。 哈哈哈哈！今天回家，真有这样里的亲。 母亲，母亲！ 我回来了，母亲，母亲，真的是我回来了， 是孩儿回来了。 一见娇儿喜来临，祖母有话看不定啊。 你的眼睛。 多少年未曾看见娇儿面，今日里迎鸾归来娘放心。 母亲，你真的能看见我了？ 贵人相助，把为娘的眼睛治好了。 母亲，这是怎么一回事啊？ 儿啊，留当新来与花童，谁料你我的心中，他当夜亲自是在这，一天两方去定。 世上竟有这等灵丹妙药？ 有啊，他既是能医身上病，还能治为娘心里春风风啊。 母亲，此话怎讲？ 娘的最大心愿，你难道不晓得？ 母亲是说功名之事，孩儿不孝，此番路中耽搁，定必进京赴试。 功名事，暂且不，美满良缘成啊苦。儿啊，我已与他说过，前日把商定，就让你与三姑喜结良缘。你呀，就等着做新郎官吧。 母亲，孩儿另觅相结婚配。 儿啊，儿啊，那钱大伯和三姑对为娘恩重如山，这桩亲事你不答应也要答应。 亲家母。 哦哟，说到曹操，曹操就到。儿啊，来来来，快见过你两位恩人。 恩人来了，两位恩人在上，请受六弟一拜。 不必不必，刘大哥少礼。 三娘，三娘。 我不叫三娘，我叫三姑。 三姑，三姑。可是一片真心，是我负了他呀。 他对你果然是一片真情哦。 三哥，三哥。怎么连三姑都不见了？这真是奇了。 刘秀才，三娘爱你比肩，失落了父王，感动了上苍，来到人间与你婚配，你还不快快发轿迎亲？ 你怕？原来三娘就是三姑，三姑就是三娘。三娘，留你来了。三娘，留你来了。三娘，留你来了。弄不好，这个就是。